ఇప్పుడు కళ్యాణోత్సవ సేవా సంకల్పం చెప్పబడుతుంది. అందరూ శ్రద్ధగా సంకల్పాన్ని పలకాలి. శ్రీహకాంతాయ కళ్యాణ నిథయే నిథయేర్థినాం శ్రీ వెంకట నివాసాయ శ్రీనివాసాయ తే నమః. శ్రౌత స్మార్త ఆదికం కర్మ నిఖిలం ఏన సూత్రితం తస్మై సమస్త వేదార్థ విదే విఖనసే నమః. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వ విఘ్నోపశాంతయే. శ్రీ గోవింద గోవింద గోవింద. అథ భగవతో మహాపురుషస్య మహావిష్ణోః ఆజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయ పరార్థే శ్రీ శ్వేతవరాహ కల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమ పాదే జంబూద్వీపే భారతవర్షే భరతఖండే శకాబ్దే మేరోః దక్షిణే పార్శ్వే ఆదివరాహ క్షేత్రే వెంకటాచలే కళ్యాణమండపే భగవత్ భాగవత ఆచార్యాణాం సన్నిధౌ ఏవం గుణ విశేషణ విశిష్టాయాం అస్యాం శుభతిథౌ అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రియఃపతేః పురుషోత్తమస్య శ్రీమతే అఖిలాండకోటి బ్రహ్మాండ నాయకస్య శ్రీభూ నీలా సమేత శ్రీ శ్రీనివాస స్వామినః వైవాహిక కళ్యాణ మహోత్సవం అస్య యజమానస్య. అందరూ మీ గోత్రాన్ని మనస్సులో స్మరించండి. మీ పేరుని, మీ ధర్మపత్ని పేరుని, మీ పిల్లల పేర్లని, మీ కుటుంబ సభ్యుల పేర్లని అందరూ మనస్సులో స్మరించి స్వామివారిని మనసారా ప్రార్థించండి. అందరూ చెప్పండి. మమ సహకుటుంబస్య సబాంధవస్య సపరివారస్య క్షేమస్థైర్య ధైర్య విజయ అభయ ఆయురారోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం సత్సంతాన సౌభాగ్య సిద్ధ్యర్థం రాజద్వారే రాజముఖే సర్వ అనుకూల సిద్ధ్యర్థం శ్రీ శ్రీనివాస స్వామినః వైవాహిక కళ్యాణ మహోత్సవం శ్రీ వైఖానస భగవత్ శాస్త్ర మార్గేణ ఆచార్యముఖేన అహం కారయిష్యే సర్వం శ్రీ శ్రీనివాస అర్పణమస్తు. నమః. ఓం ఇదం బ్రహ్మ పుణీమహే బ్రహ్మా పునాతు. శ్రీ వెంకటేశమతి సుందర మోహనాంగం శ్రీభూమికాంతమరవిందతలాయతాక్షం ప్రాణప్రియా పరమ పంకజ కంభుకంఠం బ్రహ్మేశ వంద్యవరదం అమృతం భజామి. భృగ్వత్రికస్య మరీచి మధ్యే స్థిత్వాసనే కుశమయే సముధీరయంతం శ్రీశాస్త్రసారమఖిలం విఖణో మునీంద్రం భూయో నమామి భువనైక గురుం ప్రసన్నం శ్రీమదే వికనసే నమః. భృగుమరీచిత్రికశ్యపేభ్యో నమః. ఓం శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. యస్యద్విరదవక్త్రాద్యా పారిషత్యా పరశరం విఘ్నం నిఘ్నంతి సతతం విశ్వక్సేనం తమాశ్రయే. శ్రౌతస్మార్తాదికం కర్మణిఖిలం येन सूत्रिणं తస్మై సమస్త వేదార్థవిదే విఘనసే నమః. ఓం భగవతో బలేన భగవతో వీర్యేణ భగవతస్తేజసా భగవతః కర్మణా భగవదానుగృహీతో భగవదానుధ్యాతో భగవంధ్యాత్మా భగవత్కర్మ కరిష్యామి తద్భగవాననుమన్యతాం ప్రాణానాయమ్యా. అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రియపదే పురుషోత్తమస్య శ్రీమదఖిలాండకోటి బ్రహ్మాండ నాయకస్య పరవ్యూహ విభవ అంతర్యామి అర్చావతార స్వరూపస్య శ్రీ భూనీలా సమేత శ్రీనివాస స్వామినః వైవాహికోత్సవ కర్మాంగం స్తన్నిల పరిధి పరిస్తరణ సర్వోపకరణ సుత్యర్థం సర్వత్ర ప్రోక్షణార్థం శుద్ధి పుణ్యాహ వాచనాఖ్యం కర్మ కరిష్యన్నాదో నిర్విఘ్నేన ప్రసమా ఆవాప్యర్థం విశ్వక్సేన ఆరాధనాఖ్యం చ కర్మణి తరంగకరకారాధనం కరిష్యే. ఓం ధారాజురప్తశిరమాణేషు దరత్తరిచ్చ పరిపూరితేషు అపోభిగృహ్ణన్ ప్రతిమాదకిష్ణే గణోమి దత్తాగం సుచిరగం సుశర్మ ఇరమాపశ్యమా శివతమా శాంతా శాంతరమా శుభా శుభతమా పూతా పూతరమా పుణ్యా పుణ్యతమా మేధ్యా మేధ్యతమా అమృత అమృతరసాః పూతా బ్రహ్మ పవిత్రేణ పూతా సూర్యస్య రశ్మిభిః. ఓం ఏతే శతం వరుణయే సహస్రం యజ్ఞయా పాజా పితరా పురుత్ర తేభ్యో న ఇంద్రస్య విదోద విఘ్నర్విశ్వే దేవామంజన మరుతస్వస్త్యా. అస్మిన్ కుంభే ఓం వరుణమావాహయామి ప్రచేతసమావాహయామి రక్తామృతమావాహయామి యాదస్పరిమావాహయామి వరుణాయ నమః. ఇదమాసనం వరుణాయ నమః. పాద్యం సమర్పయామి అర్ఘ్యం సమర్పయామి ఆచమనీయం సమర్పయామి వరుణాయ నమః. పుష్పాణి సమర్పయామి గుడోపహారం నివేదయామి తాంబూలం సమర్పయామి వరుణాయ నమః. సర్వోపచారాన్ సమర్పయామి. సుధేశ్వరాయ విద్మహే పాశహస్తాయ ధీమహి తన్నో వరుణ ప్రచోదయాత్. వరుణాయ నమః. సర్వోపచారాన్ సమర్పయామి. ఆదో నిర్విఘ్నేన ప్రథమా ఆవాప్యర్థం విశ్వక్సేనారాధనం కరిష్యే. విశ్వక్సేనం చతుర్బాహుం శంకరక్రసమన్వితం జయాపతిం శృంగకేతుం సుపుష్పవాహనం పూర్వాజాడోత్తమందేవం దక్షిణాముఖమర్చయేత్. ఆగ్నేయో యస్మాత్ జామహే త్వా విశ్వే జదాత్వం మహితో న శంభో వైరాజంతే రోదన్నిధత్తాం ప్రేష్యామ దేశో విపధానామనాదిః యామే సస్తాన్నిదాన్ దధాతు. పద్మాకారమండలే ఓం భూః విశ్వక్సేనమావాహయామి శాంతమావాహయామి హరమావాహయామి అమితమావాహయామి నిత్యానువాయనమావాహయామి తద్దక్షిణే సూత్రవదేమావాహయామి వామేతికామావాహయామి సూత్రవదేతికా సమేత శ్రీ విశ్వక్సేనాయ నమః. ఆసనం సమర్పయామి విశ్వక్సేనాయ నమః. పాద్యం సమర్పయామి అర్ఘ్యం సమర్పయామి ఆచమనీయం సమర్పయామి విశ్వక్సేనాయ నమః. పుష్పాణి సమర్పయామి గుడోపహారం నివేదయామి తాంబూలం సమర్పయామి సర్వోపచారాన్ సమర్పయామి. విశ్వక్సేన స్మృతో రాజా భగవాన్ సర్వకర్మణః తస్మాత్ నాణ్యముపాసీత కర్మణాం విఘ్నశాంతయే. ఆరంభే కర్మణాం పుష్టిం విజ్ఞానాం పరశమాప్త్యుజ కుర్యాత్ సపరివారస్య విశ్వక్సేనస్య పూజనం భవద్భరణజ్ఞాతః సుపుణ్యం పుణ్యాహం వాచకిష్యే వాత్స్యతాం సుపుణ్యాహం కరోమి కురుష్వ స్వస్తి ప్రోక్షితం అస్తు. ప్రజాపతి ప్రజాం ప్రజాం ప్రజాపతి శాం యంతు ఘోరాణి శాం యంతు పాపాని శాం యంతు గీతయః శుభాని వర్ధంతాం వర్ధంతాం శుభాని శాం యంతు ఘోరాణి శాం యంతు పాపాని శాం యంతు గీతయః శుభాని వర్ధంతాం వర్ధంతాం శుభాని యంతు ఘోరాణి యంతు పాపాని శాం యంతు గీతయః శుభాని వర్ధంతాం వర్ధంతాం శుభాని. అతో దేవా అవందనో యతో విఘ్నర్విచక్రమే పృథివ్యా సప్తధామభిః ఇదం విఘ్నర్విచక్రమే త్రేధా నిదధే పదం సమూఢమస్య భాగం సురే త్రీణి పదా విచక్రమే విఘ్నర్గోపా అదాభ్యః తతో ధర్మాణి ధారయन् విష్ణో కర్మాణి పశ్యతి యతో వ్రతాని పస్పశే ఇంద్రస్య యత్యస్సఖా తద్విష్ణో పరమం పదకం సదా పశ్యంతి సూర్యः దిమేవ చక్షురాదరం తద్విప్రాసోపి పంచమోజాగ్రవాగం సస్సమింధతే విష్ణోర్యత్పరమం పదం ద్రవిణోదా ద్రవిణసస్తురస్య ద్రవిణోదా సనరస్య ప్రియం సతే ద్రవిణోదా వీరపదేమిషన్నో ద్రవిణోధారా సతే దీర్ఘమాయుః. यत्पुण्यं नक्षत्रं तत्पत्कुर्वीदोपव्युषं यदा वै सूर्यपुदेति अथ नक्षत्रं नयति यावत् तत्र सूर्यो गच्छेत् यत्र जघन्यं पश्येत् तावत् कुर्वीत यत्कारी स्यात् पुण्याः एव कुरुते। ओम भूः भूर्भुवस्वरां श्री भगवदाग्नया भगवत्किङ्कररूपं श्रीमन्नारायण प्रीत्यर्थं श्री भूनिला समेत श्रीनिवास स्वामिनः वैवाहिकोत्सव क्रमाङ्कं सर्वत्र प्रोक्षणार्थं पुण्याहं भवन्तो भ्रवन्त पुण्याहं कर्मणोऽस्तु पुण्याहं कर्मणोऽस्तु पुण्याहं कर्मणोऽस्तु। स्वस्ति न इन्द्रो वृद्धस्रवा स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। ओम भूः पूर्वोक्तकर्मणि पूर्वोक्तनिर्माणाय पुण्याहं स्वस्तिं भवन्तो भ्रवन्त कर्मणे स्वस्ति कर्मणे स्वस्ति कर्मणे स्वस्ति। हृद्यास्म हव्यैर्नमदोपसत्या मित्रं देवं मित्रधेयन्न अस्तु अनुराधान विजावर्धयन्तः सतञ्जीवेम सरदस्य वीराः। पूर्वोक्तकर्मणि पूर्वोक्तनिर्माणाय पुण्याहं वृद्धिं भवन्तो भ्रवन्ते कर्मर्ध्यतां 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 वृद्धिः समृद्धिः पुण्याहं समृद्धिः। आपोहिष्ठामयो भुवस्तानपूर्ते तथातन महेरणाय चक्षसे योपश्यपटमारसस्तस्य भारयदेहनः उशनेर्व मातरः तस्मा अरङ्गमामभोजस्य क्षयाय जन्मथ आपो जनयथा जनः। ओम पवमानः सुवर्जनः पवित्रेण विजनिषणिः यः पोदासपुनातुमा पुनन्तु मा देव जनाः पुनन्तु मनबोधया पुनन्तु विश्व आयवः जातवेदः पवित्रपदे पवित्रेण पुनाहिमा शुक्रेण देवदीप्यते अग्ने कृत्वा कृतोगुं वृणु यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मदेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण समेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनदी देव्यागादे यस्ते भक्वे स्तनवो वीतपृष्टाः तया मदद्दस्सदमार्त्य वयक्स्यामपतयोरयीणां वैश्वानरो रश्मिभिर्मा पुनातु वादप्राणेने शिरोमयो भूः द्यावा पृथिवी पयसापयोभिः अर्तावनी जिज्ञये मा पुनीतां बृहद्भिः सवितस्त्रमिः वरशिष्टैर्ते ममन्मभिः अग्नेरक्षैः पुनाहिमा येन देवा अपुनता येनापो दिव्यं कशः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पापमानिरध्येति ऋषिभिः सम्भृतकं रसं सर्वगं सबोधमस्यादि सुचितं मातरिष्वणा पापमानीर्यो अध्येति ऋषिभिः सम्भृतकं रसं तस्मै सरस्वती दुहे क्षीरकं सद्भिर्मधोदकं पापमानी स्वस्तिगणैः सुदुघाहि पयस्वतीः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतकं हितं पापमानीर्तिशन्तु नः यमल्लोकमधो अमुं कामान् समर्थयन्तु नः देवैर्देवैः समाभृताः पापमानी स्वस्तिगणैः सुदुघाहि घृतश्चितः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतकं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पापमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामकं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रस्सु नीति सह मा पुनातु सोमस्वस्त्या वरुणः समीच्या यमो राजा प्रवरुणाभिः पुनातु मा जातमेधा मूर्तयन्त्या पुनातु तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं गातु भेषजं शृण्णो अस्तु द्विपदे सिञ्चतुष्पदे। ओम शांति शांति शांति। ओम प्रात्यां दिशि देवार्त्विजो मार्जयन्तां दक्षिणायां दिशि मासाः पितरो मार्जयन्तां प्रतीत्यां दिशि गृहाः पशवो मार्जयन्तां उदीत्यां दिश्या भवोषधयो वनस्पतयो मार्जयन्तां मूर्धायां दिशि दिग्नः संवत्सरो यज्ञपतिर्मार्जयन्तामदोधराधरेर्नायेभ्यो मार्जयन्ताम् अणोरणीयान् महतो महीयानात्मा गुहायां निहितोऽस्य जन्तोः तमक्रतुं वस्य दिवेतशोको धातुप्रसादान् महिमानमीशं सप्त प्राणा प्रभवन्ति तस्मात् सप्तार्चितः समिधः सप्तजिह्वाः सप्त इमे लोकाये सुचरन्ति प्राणा गुहाशयान्निहिताः सप्त सप्त। वरुणाय नमः विश्वक्सेनाय नमः पुनःपाद्यर्घ्याचमनीयं समर्पयामि। वरुणाय नमः विश्वक्सेनाय नमः यदा सुखं यदा स्थानं प्रवेशयामि शोभनार्थं क्षेमाय पुनरागमनाय च। సమేత శ్రీనివాస స్వామినః వైవాహికోత్సవ కర్మాంగం ప్రతిశిరబంధన దేవతారాధనం కరిష్యే. ఓం యమర్పయంతి మనయో హవిర్యోజో హిడానర్విబుధా విరాజన్నే తమ్మయ దోషాయస్యాననాగ్నం విపిడాని పదంతు. ఓం శేషమావాహయామి సహస్రశీరుషమావాహయామి అనంతమావాహయామి నాగరాజమావాహయామి రక్షాసూత్ర అధిష్టాన దేవతాభ్యో నమః. శేషాయ నమః. ఆసనం సమర్పయామి పాద్యం సమర్పయామి అర్ఘ్యం సమర్పయామి ఆచమనీయం సమర్పయామి శేషాయ నమః. పుష్పాణి సమర్పయామి గుడోపహారం నివేదయామి తాంబూలం సమర్పయామి సర్వోపచారాన్ సమర్పయామి. ఓం స్వస్తి నోమేతామశ్వినా భగ స్వస్తి దేవ్యదేతర నర్వణాః స్వస్తి పూషా అసూరో దధాతున స్వస్తి త్యామా పృథివీ సూచేతునా స్వస్తయే వాయుమపబ్రవామహే సోమం స్వస్తి భువానస్య యస్పతేః బృహస్పతిం సర్వాగణం స్వస్తయే స్వస్తయా ఆదిత్యాసో భవంతు నః. విశ్వే దేవానో అత్యా స్వస్తయే వైశ్వానరో వసూరగ్ని స్వస్తయే దేవావంత్రభవ స్వస్తయే స్వస్తి నో రుద్రః పాత్వం హాసః స్వస్తి మిత్రావరుణా స్వస్తి మధ్యే రేవతి స్వస్తి న ఇంద్రస్యాగ్నిశ్చ స్వస్తి నో అదితే కృధి స్వస్తి బంధామనూజరేమ సూర్యాచంద్రమధా వివ పునర్దధతాజ్ఞాదాజానదా సంగామే మహి స్వస్తియానంతారక్షమరిష్టనేమిం మహద్భూతం వాయసం దేవతానాం అసురగ్నమింద్రాసకం సమత్సూ బృహద్యశో నావామివారోహేమ అంభోముచామాంగిన సంగయం స్వస్త్యాత్రేయం మనాజాజతార్క్ష్యం ప్రియాదమానిశరణం ప్రపద్యే స్వస్తిజం బాధే స్వభాయన్న అస్తు శుభాగుం శుభాం. అగ్ని ప్రతిష్టాపనం కరిష్యే. ఓం ఏతోన్వింద్రం స్తవామ శుద్ధం శుద్ధేన సామ్నా శుద్ధైరుక్తైర్వా పృథ్వాంశం శుద్ధ ఆశీర్వాన్ మమక్తే ఇంద్రశుద్ధో న ఆగహి శుద్ధ శుద్ధాభిరోధమిః శుద్ధోరయం నిధారయ శుద్ధో మమత్తి సౌమ్యః ఇంద్రశుద్ధో హినోరయం శుద్ధోరుత్రాణి దాశునే శుద్ధో వృత్రాణి జగ్నశే శుద్ధో వాజం షడాశుని మయ దేవహూతిః నైవ్యాహోతారావణయంత పూర్వేరిష్టాస్యామధర్వాసువీరాः మక్యం జినంతమయాన హవ్యాకూతిः సత్యామనసో మే అస్తు యేనోమానిగాంగతమచ్చనాహం విశ్వే దేవాసు అధిభూజదామి దేవీషడర్వీర్ణక్రణోద విశ్వే దేవాసు యహవీరయత్థం మాహాస్మహి ప్రజయామాతనోభిర్మారధామద్విషతే సోమరాజన్ జాతవేదో భువనస్య రేతయః సంజతపసో యత్యనిష్యతే అగ్నిమశ్వత్థాదరిహ వ్యవాహకం శమే గర్భాంజనయన్యోమయో భూః ఘృతప్రదీగో ఘృతయో నిరగ్నిఘృతైः సమిద్ధో ఘృతమస్యాన్నం ఘృతపుషస్వాజరితో భవంతి ఘృతం పిబన్ సుగతాయక్షి దేవాన్ ఆయుర్దా అగ్నే హవినో జఠానో ఘృతప్రదీగో ఘృతయో నిరేధి ఘృతం పీత్వా మధుజారగవ్యం విదేవ పుత్రమభిరక్షదాదిమం అదితేన మన్యస్వ అనుమతేన మన్యస్వ సరస్వతేన మన్యస్వ దేవసవిత ప్రసువ బ్రహ్మజిజ్ఞానం ప్రథమం పరస్తాత్మధీమతస్సురుచో వేన ఆవహ సముద్రయాపమాస్య విష్టాసతశ్చ యో నమసతశ్చ భవః ఓం భూ బ్రహ్మాణమావాహయామి ఓం భో ప్రజాపతిమావాహయామి ఓం సమపితామహమావాహయామి ఓం భూర్భువస్వర్ హిరణ్యగర్భమావాహయామి బ్రహ్మణే నమః ఇదవాసనం సోమోధేనుకం సోమో అర్వంతమాసకం సోమో వీరంకరమన్యంతరాదో సాధన్యం విదత్యకం సభేగం వితుశ్రవణం యోధరాజ తస్మై ఓం భూ స్వమావాహయామి ఓం భవర్యజ్ఞాంకమావాహయామి ఓం సవర్ణమావాహయామి ఓం భూర్భవస్వశ్చంద్రమావాహయామి సోమస్య ఇదమాసనం బ్రహ్మణే నమః సర్వోపచారాన్ సమర్పయామి సోమాయ నమః సర్వోపచారాన్ సమర్పయామి బ్రహ్మన్ ప్రోక్షిష్యామి ప్రోక్షయజ్ఞం దేవతావర్ధయత్పన్నాకస్య పృష్టేన మానోస్తు సప్తఋషీనాగం సుకృతాం యత్ర లోకస్తత్రేమం యజ్ఞం యజమానం చ ధీః ఓం ప్రోక్ష్య సోమ ప్రోక్షిష్యామి ప్రోక్షయజ్ఞం దేవతావర్ధయత్పన్నాకస్య పృష్టేన మానోస్తు సప్తఋషీనాగం సుకృతాం యత్ర లోకస్తత్రేమం యజ్ఞం యజమానం చ ధీః ఓం ప్రోక్ష్య ఓం పవిత్రే sto వైష్ణవ్యే sto యజ్ఞయే sto వాయుభూతే sto విష్ణోర్మనసాభూతే sto యజ్ఞస్య పావనేస్తః పరశర్ష పవిత్రే sto వైష్ణవ్యో దేవ సవద ప్రసవనాత్మఛత్రేణ పవిత్రేణ సూర్యస్య రశ్మిభిः రాపో దేవీరగ్రే మమో అగ్రే గుమోగ్రయమం యజ్ఞం నయతాగ్రే యజ్ఞపతిం ధత్త యుష్మానింద్రో వృణీత వృత్రతూర్యే యూయమింద్రమవృణీర్థం వృత్రతూర్యే ప్రోక్షితాస్థామావాహయామి మహావిష్ణుమావాహయామి సదా విష్ణుమావాహయామి వ్యాపి నారాయణమావాహయామి బ్రహ్మణ్ణమ ప్రణేష్యామి గినమానవాజం యచ్చాప్రణే యజ్ఞం దేవతావర్ధయత్పన్నాకస్య పృష్టేన మానసు సప్తఋషీనాగం సుకృతాం యత్ర లోకస్తత్రేమం యజ్ఞం యజమానం చ ధేః ఓం ప్రణయా సోమావ ప్రణేష్యామి గినమానవాజం యచ్చాప్రణే యజ్ఞం దేవతావర్ధయత్పన్నాకస్య పృష్టేన మానసు సప్తఋషీనాగం సుకృతాం యత్ర లోకస్తత్రేమం యజ్ఞం యజమానం చ ధేః ఓం ప్రణయా కోప ప్రణయత సమప్రణయత్వాపో దేవీ ప్రణయాని యజ్ఞం పునః ఇదం వదంతి కృతముట్టాముదాగుः సహస్రపూషం గిడమానేన్యంచతి కోవో జనక్త సమో జనక్త్ సంవిశంతాన్ దేవి విష పాత్రాణి దేవ యత్యాయీ ఓం ప్రజాపతిమావాహయామి ఇంద్రమావాహయామి అగ్నిమావాహయామి సోమమావాహయామి ఉత్తర ప్రణిధో అగ్నిమావాహయామి సోమమావాహయామి అగ్నిశోమావాహయామి ప్రజాపతిమావాహయామి బ్రహ్మాణమావాహయామి ఇంద్రమావాహయామి వసూనావాహయామి మృతావాహయామి రుద్రాణావాహయామి ఆపాపోపస్పృశ్య శ్రీ మహావిష్ణుమావాహయామి బృహత్పతిమావాహయామి మిత్రమావాహయామి వరుణమావాహయామి ఆదిత్యానావాహయామి స్తనామావాహయామి పుషణమావాహయామి కక్షమావాహయామి కక్షదేవతమావాహయామి వైవాహిక యజ్ఞమావాహయామి యజ్ఞదేవత విశ్వాన్ దేవానావాహయామి సర్వదేవానావాహయామి ఆజ్యభాగే ప్రజాపతికే కృష్ణో వామి బ్రహ్మణే కృష్ణో వామి ఇంద్రాయ కృష్ణో వామి అగ్నయే కృష్ణో వామి సోమాయ కృష్ణో వామి అగ్నయే కృష్ణో వామి సోమాయ కృష్ణో వామి అగ్నిశోమాభ్యాం కృష్ణో వామి ప్రజాపతికే కృష్ణో వామి బ్రహ్మణే కృష్ణో వామి ఇంద్రాయ కృష్ణో వామి వసుభ్యో కృష్ణో వామి మృద్భ్యో కృష్ణో వామి రుద్రేభ్యో కృష్ణో వామి ఆపాపోపస్పృశ్య శ్రీ మహావిష్ణవే కృష్ణో వామి బృహత్పతయే కృష్ణో వామి మిత్రాయ కృష్ణో వామి వరుణాయ కృష్ణో వామి ఆదిత్యేభ్యో కృష్ణో వామి అస్తిభ్యా కృష్ణో వామి పూష్ణే కృష్ణో వామి కక్షాయ కృష్ణో వామి కక్షదేవత సోమాయ కృష్ణో వామి వైవాహిక యజ్ఞాయ కృష్ణో వామి యజ్ఞదేవత విశ్వేభ్యో దేవేభ్యో కృష్ణో వామి సర్వదేవేభ్యో కృష్ణో వామి ఆద్యం తృప్యధిస్రయామి జనం తృప్యధిస్రయామి అగ్నే జ్యోతిరసి సమితిసి స్వాహా అమృతమసవారుణమసి అంతరితమృక్షోంతరిత అరాతయः ప్రతిష్ఠమృక్ష ప్రతిష్ఠా అరాతయः చిత్తదిస్థాపనా తచ్ఛిద్రేణ పవిత్రేణ వసో సూర్యస్య రశ్మిభిः స్వాహా వాక్పదిస్థాపనా తచ్ఛిద్రేణ పవిత్రేణ వసో సూర్యస్య రశ్మిభిः స్వాహా దేవస్థమాధిపదాపనా తచ్ఛిద్రేణ పవిత్రేణ వసో సూర్యస్య రశ్మిభిः స్వాహా కరసంపూర్ణావాసమిధో గృహీత్వా మురాగ్రాభ్యాం కృతం స్పర్శయిత్వాభ్యత్స్యా అక్షతా ఆచ్యా చరుభిः ఇమామే అగ్నిష్టగాధేనవ సంత్వేకాచ శతం చ సహస్రం జాయతం చ నియతం చ ప్రయతం చ అర్పదం చ న్యర్పదం చ సమత్రశ్చ మధ్యం చ అంతశ్చ పరార్థశ్చేమామే అగ్నిష్టగాధేనవ సంతో ఓం ఇంద్రాయ నమః అగ్నయే నమః యమాయ నమః నృతయే నమః వరుణాయ నమః వాయమే నమః కుబేరాయ నమః ఈశానాయ నమః. అగ్నయే నమః జాతవేదసే నమః సుహోదసే నమః జరాప్రమే నమః విసర్పణే నమః వైశ్వానరాయ నమః జాతవేదసే నమః పరిధేన స్పృష్ట్వా అదితేన మన్యస్వ హనుమతేన మన్యస్వ సరస్వతేన మన్యస్వ దేవతవిద ప్రసుమా ఓం షష్టిచతురహస్రాణ్యగితమక్షయమర్పదమానయా అయంత యత్మ ఆత్మా జాతవేదస్తేనేత్యస్వవృత్తస్వచేత్తమృతగిరాస్మాన్ ప్రజగా పశుభిర్బ్రహ్మవర్చసేనాన్నాత్యేన సమేధయ స్వాహా వాయువ్యాదాగ్నేయాంతం ప్రజాపతయే స్వాహా నైరుత్యాదీశానాంతం ఇంద్రాయ స్వాహా అగ్నయే స్వాహా సోమాయ స్వాహా యుక్త అగ్నిసోమాభ్యాగు స్వాహా ప్రజాపతయే స్వాహా బ్రహ్మణే స్వాహా ఇంద్రాయ స్వాహా వసుభ్య స్వాహా మరుభ్య స్వాహా రుద్రేభ్య స్వాహా అపముపస్పృశ్య శ్రీ మహావిష్ణవే స్వాహా బృహస్పతయే స్వాహా మిత్రాయ స్వాహా వరుణాయ స్వాహా ఆదిత్యేభ్య స్వాహా శుభ్యాగు స్వాహా పుష్టే స్వాహా కక్షాయ స్వాహా కక్షదేవత సోమాయ స్వాహా మైమాహిగ్రజ్ఞాయ స్వాహా యజ్ఞదేవత విశ్వేభ్యో దేవేభ్య స్వాహా సర్వదేవేభ్య స్వాహా ద్రవ్యాభికార్యా ఓం భూ స్వాహా ఓం భవ స్వాహా ఓం శవ స్వాహా ఓం భూర్భవ స్వ స్వాహా అదితేన్వమగ్రస్తాః నమదేన్వమగ్రస్తాః సరస్వతేన్వమగ్రస్తాః దేవసమిధప్రాసామీః అస్య దేవ దేవస్య భగవతో నారాయణస్య శ్రియపదే పురుషోత్తమస్య శ్రీమదఖిలాండకోటి బ్రహ్మాండనాయకస్య శ్రీ భూనిరాసమేత శ్రీనివాస స్వామినః వైవాహికోత్సవకర్మాంగం ఉపాసనాగ్నవాఘారాంతే స్వరమంత్ర అక్షరక్రియా దోష ప్రాయశ్చిత్తార్థమతో దేవాది షట్వైష్ణవ హోమం హోష్యే అదిదేన మన్యస్వా నమదేన మన్యస్వా సరస్వదేన మన్యస్వా దేవసమిధ ప్రసుమా ఓం అతో దేవా అమంతనో యతో విష్ణుర్విచక్రమే పృథివ్యా సప్తధామభిः స్వాహా ఇదం విష్ణుర్విచక్రమే త్రేధానదధే పదం సమూఢమస్య భాగం సురే స్వాహా త్రీణి పదావిచక్రమే విష్ణుర్గోపాదాభ్యः తదో ధర్మాణి ధారయన్ స్వాహా విష్ణో కర్మాణి పశ్యతి గదో ప్రాణి పశ్పశే ఇంద్రస్య యత్యస్సఖా స్వాహా తద్విష్ణో పరమం పదకం సదా పశ్యంతి సూర్యः దిమేవ చక్షునాదరగ్ర స్వాహా తద్విప్రాసోపి మన్యమో జాగ్రవాగం సస్సమింధతే విష్ణోర్యత్ర మం పదగ్ర స్వాహా ఓం భూ స్వాహా ఓం భవ స్వాహా ఓం శవ స్వాహా ఓం భూర్భవ స్వ స్వాహా అదితేన్మమగ్రస్తాః నమదేన్మమగ్రస్తాః సరస్వతేన్మమగ్రస్తాః దేవసమిదః ప్రాసామీః. దేవుడు ದೇವಿಯುನದೇ తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే. కన్నుల నిద్దురదేరా గక్కన మేలుకొని ఉన్నతి మొఖాలు చూచేరొకరొకరు కన్నుల నిద్దురదీరా గక్కన మేలుకొని ఉన్నతి ముఖాలు చూచేరొకరొకరు పన్నీరందియరే పావడలు నందియరే పన్నీరందియరే పావడలు నందియరే గన్నన కాళాంజి దగ్గర బట్టరే దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే. నగవులు నగుకొంట నంటున. చుండి ఒగి కురులు దిద్దేరు ఒకరొకరు. నగవులు నగుకుంటా నంటున లేచి కూచుండి ఒగి కురులు దిద్దేరు ఒకరొకరు. గగనద్దాలు చూపరి తతితో బాగాలీయరే. గగనద్దాలు చూపరి తతితో బాగాలీయరే. మొగరుదేర కస్తూరి ఉండనీయరే. దేవుడు దేవియునదే తెరదీయరే. పూల దండలు తీసి పువ్వులీయరే. ప్రభానాభాన్ సంభాన్ జ్యోతిష్మాగస్తేజస్మానాతభగ్యస్తపన్నభేతపన్నే రోజనో రోజమాన శోభన శోభమాన కళ్యాణ. ఓం శ్రౌతస్మార్తాదికం కర్మణిఖిలం ఏన సూత్రితం తస్మై సమస్త వేదార్థవిదే విఖనసే నమః. అథ భగవతో మహాపురుషస్య శ్రీమదాదినారాయణస్య అచింత్యాపరిమితశక్త్యా భ్రియమాణస్య మహాజలోకస్య మధ్యే పరిభ్రమమానానాం అనేకకోటి బ్రహ్మాండానాం ఏకతమే పృథివ్యప్తేజో వాయువ్యాకాశ అహంకార మహదం వ్యక్తాఖ్య సప్తావరణైరావృతే అస్మిన్ మహది బ్రహ్మాండే ఆధారశక్తి శ్రీవరాహ కూర్మానంతాష్టదిగ్గజోపరి ప్రతిష్ఠితానాం అతల వితల సుతల తలాతల రసాతల మహాతల పాతాళాఖ్య సప్తలోకానాం ఊర్ధ్వభాగే భూలోకే భువర్లోక సువర్లోక మహర్లోక జనోలోక తపోలోక సత్యలోకాఖ్య షల్లోకానాం అధోభాగే మహానాలాయమానస్య ఫణిరాజస్య శేషస్య సహస్రఫణామణిమండలమండితే ఐరావత పుండరీక వామన కుముదాంజన పుష్పదంత సార్వభౌమ సుప్రతీకాఖ్య అష్టదిగ్దండి శుండాదండోత్తంభితే అమరావతే తేజోపదే సంయమణే రక్షోపదే సింధుపదే గంధవత్యనకాపదే యశోపదేత్యష్టదేవపదే విరాజితే ఇంద్రాగ్నియమనిర్వర్ణవాయుకుబేర ఈశానాఖ్య అష్టలోకమాలక పరిపాలితే లోకాలోకాచలబలయితే లవణేక్షుసురాసర్పితభిక్షేర సుప్తోదకాఖ్య సప్తార్ణవ పరివృతే జంభూప్లక్ష కుశక్రౌంచ శాకశాల్మలి పుష్పరాఖ్య సప్తద్వీపద్వీపితే మాహేంద్రమలయ సఖ్య అదృక్షద్వింధ్యపారయాత్రాఖ్య సప్తకులపరపర విరాజితే భారతకిం పురుషహారీరామృతపత్రాశ్వకేతకమాలక హిరణ్యకరమణక కురువరషాఖ్య నవవరషాణాం మధ్యే భరతవర్షే మమ అనేక జన్మసూ ఇహ జన్మ నిజాయేతత్క్షణ పర్యంతం బాల్య యౌవన కౌమార వార్ధకే సహజ ప్రకాశే చ ఆవృత్త అనావృత మహాపాతకాది సమస్త దురిరక్షయార్థం దశ పూర్వేషాం దశాపరీషాం మత్వంస్యానాం మాతృవంశ్యానాం సర్వేషాం పితॄణాం కుంభీభాగలోహిత ధామాతప సంఘాలకాల సూత్రాది వివిధేభ్యో మహాఘోరేభ్యో నరకేభ్యః ఉత్తీర్యా తలే సూర్యమండలపర్యంతం కృతరాశేర్వర్షసహస్రావధానే ఏకైకదరా మకర్షణక్రమేణ సర్వరాస్య మకర్షణ సంహితకాలే శ్రీహరిలోకే నివాససిత్యర్థం త్రిగణీకృత అగ్నిష్టోమ అతిరాత్రాప్తోర్యామ శాంతప్రవాజపేయ పుండరీకాశ్వమేధాధి శతకృత పుణ్యఫలావాప్యర్థం ఆమోద ప్రమోద సమ్మోద వైకుంఠాఖ్య లోకేషు సాలోక్య సామీప్య సారూప్య సాయుధ్య పదమితి చతుర్విధ మోక్షబలసిత్యర్థం అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రియపదే పురుషోత్తమస్య శ్రీమద్ఖిలాండకోటి బ్రహ్మాండరాజకస్య శ్రీ భూనీలా సమేత శ్రీ శ్రీనివాస స్వామినః శ్రీ విఖనో మునీంద్రమదానసారవిర్భక్వాదిభిర్మన్వాదిభిర్వశిష్టాదిభిः దివ్య మహర్షిభిः రిక్త గుహ్య ధర్మ పురాణ ఇతిహాస కల్పోక్త సకల ఫలావాప్యర్థం కన్యాదానం కరిష్యే. ఓం అస్య శ్రీమదాదినారాయణస్య అనేక కోటి బ్రహ్మాండ నాయకస్య అనంత కళ్యాణ గుణగణ గాంభీర్యస్య దివ్యమంగళ విగ్రహస్య శంఖచక్రశారంగ కౌమోదకీ నందకస్య శ్రీమతో వైకుంఠ నాయకస్య శ్రీమత్ వైఖానస భగవత శాస్త్ర ప్రకారేణ ఆంగీరస బారహస్పత్య భారద్వాజ త్రయారుషేయ ప్రమరాన్విత భారద్వాజ గోత్రోద్భవస్య పరవ్యూహ విభవ అంతర్యామి అర్చావతార రూపస్య శ్రీ మహావిష్ణోః పరబ్రహ్మణో న సావిత్రే ఆంగీరస బారహస్పత్య భారద్వాజ త్రయారుషేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య జగత్కారణ భూషస్య మూల ప్రకృతి స్వకీయమానస్య త్రిగుణాత్మకస్య గుణత్రయ కర్మణో క్రియాది వశాత్ ఉత్పత్తి స్థితిరయ కారణ భూషస్య శ్రీ మహావిష్ణోః పరమాసుదేవ శర్మణః పౌత్రాయ ఆంగీరస బారహస్పత్య భారద్వాజ త్రయారుషేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య సమస్త దేవతా నికుటమకుటమణిగణ విజృంభిత పాదారవిందస్య శ్రీ మహావిష్ణోః ఆదినారాయణ శర్మణః పుత్రాయ ఆంగీరస బారహస్పత్య భారద్వాజ త్రయారుషేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవాయ భక్తలోక పరిపాలనాయ కిరీటహార కేయూర దివ్యాభరణ భూషితాయ దివ్య పీతాంబరధరాయ దివ్యమాల్యోభి శోభితాయ నిజావతారాయ స్వర్ణగరుడ వాహనారూఢాయ అచింత్య దివ్యాద్భుత నిత్య యౌవన స్వభావ లావణ్య తేజో రత్నాకరాయ అఖిల శాఖాధ్యాయినో శ్రవణ నక్షత్రే మకర రాసౌ జాతాయ శ్రీ శ్రీనివాస పరబ్రహ్మణే వరాయ ఋగ్యజుస్సామాధర్మణ సకల వేదాధ్యాయిని భార్గవత్స్యవన ఆప్నమాన ఉర్వవేదన పంజారుషేయ ప్రవరాన్విత భార్గవసగోత్రోద్భవీం సర్వాలంకారపదీం సర్వాంగణా సమ్మోహన సంసేమిత పాదారవిందాం శ్రీ మహావిష్ణోః వక్షస్థల నివాసినీం అయోనిజాం భృగో సంగల్పదనయాం ఉత్తర భర్గుణీ నక్షత్రే కన్యారాసో జాతాయాం శ్రీ శ్రీదేవీ నామ్నీం ఇమాం కన్యాం దాస్యామి. ఋగ్యజుస్సామాధర్మణ సకల వేదాధ్యాయినీం కాశ్యప ఆవత్సారణే ధ్రువత్రయారుషేయ ప్రవరాన్విత కాశ్యప సగోత్రోద్భవీం సర్వాలంకారమదీం సర్వాంగనా సమ్మోహన సంసేమిత పాదారవిందాం శ్రీ మహావిష్ణోః అత్యంత మనోహరీం అత్యంత సౌందర్యవతీం బహో శ్యామలాంగీం కశ్యప ప్రజాపతేః సంకల్పతనయాం రేవతీ నక్షత్రే మీనరాసౌ జాతాయాం శ్రీ భూదేవీ నామ్నీం ఇమాం కన్యాం దాస్యామి. కన్యాం కనక సంపర్ణాం కనకాభరణైర్యుతాం దాస్యామి విష్ణవే తుభ్యం బ్రహ్మలోక జిగీర్షయా కన్యాం సాలంకృతాం సాధ్వీం సుశీలాయ సుమేధసేద్ ప్రజదోహం ప్రయచ్చామి ధర్మకామార్థసిద్ధయే విశ్వంభరా సర్వభూతా సాక్షిణ్య సర్వదేవతాః మిమాం కన్యాం ప్రదాస్యామి ప్రీణాతు కమలాపతిః. కన్యాదాన ముహూర్త సుముహూర్తో అస్తు సుప్రాతిష్ఠితమస్తు. कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। आनन्दतीर्थवरदे दानवारण्यपावके ज्ञानदायिनि सर्वेशे श्रीनिवासेस्तु मे मनः। हरे श्रीनिवास। ಅಖಿಲಾಂಡ ಕೋಟಿ ಬ್ರಹ್ಮಾಂಡ ನಾಯಕ ದೇವದೇವೋತ್ತಮ ದೇವತಾ ಸಾರ್ವಭೌಮ ಕಲಿಯುಗ ಪ್ರತ್ಯಕ್ಷ ದೈವ ಶ್ರೀ ಶ್ರೀನಿವಾಸ ದೇವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಅತ್ಯಂತ ವೈಭವದಿಂದ ಆಚರಿಸಲ್ಪಡ್ತಾ ಇದೆ. ವೈಖಾನಸ ಆಗಮವನ್ನು ಅನುಸರಿಸುತ್ತಾ ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಅರ್ಚಕ ವರೇಣ್ಯರು ಈ ಕಾರ್ಯಕ್ರಮವನ್ನು ನಡೆಸಿಕೊಡ್ತಾ ಇದ್ದಾರೆ. ಇದರ ನೇರ ಪ್ರಸಾರವನ್ನು ನಾವೆಲ್ಲರೂ ಕೂಡ ವೀಕ್ಷಿಸಿ ಧನ್ಯರಾಗೋಣ. ಮಂಗಳಕರವಾಗಿರ್ತಕ್ಕಂತಹ ಮಾಂಗಲ್ಯ ಪೂಜೆ ಅನ್ನುವಂತಹ ಘಟ್ಟವನ್ನು ನಾವೆಲ್ಲರೂ ಕೂಡ ವೀಕ್ಷಿಸುವಂತಹವರಾಗ್ತಾ ಇದ್ದೇವೆ. ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಶುದ್ಧೋದಕಗಳಲ್ಲಿ ಆ ಸ್ವಾಮಿಯ ಕೈಯನ್ನು ಮುಟ್ಟಿಸಿ ತಾಯಿಯ ಕೊರಳಿಗೆ ಸಮರ್ಪಿಸ್ತಕ್ಕಂತಹ ಮಾಂಗಲ್ಯಗಳೇನಿದ್ದಾವೆ ಅವುಗಳ ಅಭಿಷೇಕವನ್ನಾಚರಿಸಿ ಸ್ವಾಮಿಯ ಮುಂಭಾಗದಲ್ಲಿ ಹರಿವಾಣದಲ್ಲಿ ತೆಂಗಿನಕಾಯಿಯ ಮೇಲೆ ಮಾಂಗಲ್ಯಗಳನ್ನು ಇರಿಸಿ ಅರಶಿಣ, ಕುಂಕುಮ, ಅಕ್ಷತೆ, ಪುಷ್ಪಮಾಲೆ ಇವುಗಳನ್ನೆಲ್ಲವನ್ನು ಕೂಡ ಅರ್ಪಿಸಿ ಬಹಳ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಧೂಪದೀಪಾದಿಗಳನ್ನು ತೋರಿಸಿ ನಂತರ ಸ್ವಾಮಿಯ ಕೈಯನ್ನು ಮುಟ್ಟಿಸಿ ಶ್ರೀದೇವಿ ಅಮ್ಮನವರ ಕೊರಳಿಗೂ ಹಾಗೂ ಭೂದೇವಿ ಅಮ್ಮನವರ ಕೊರಳಿಗೆ ಅರ್ಪಿಸುವಂತಹ ಮಂಗಳಕರವಾದಂತಹ ಆ ಮಾಂಗಲ್ಯಗಳ ಪೂಜೆಯನ್ನು ಅರ್ಚಕ ವರೇಣ್ಯರು ನೆರವೇರಿಸಿಕೊಡ್ತಾ ಇದ್ದಾರೆ. ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ ಸ್ವಾಮಿಯ ದಿವ್ಯವಾದಂತಹ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಸ್ವಸ್ತಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮದಿಂದ ಆರಂಭಗೊಂಡಿರುವಂತಹದ್ದಾಗಿದೆ. ಅದರಲ್ಲಿಯೂ ಕೂಡ ನಿರ್ವಿಘ್ನ ಪರಿಸಮಾಪ್ತಿಗಾಗಿ ವಿನಾಯಕನ ಪೂಜೆಯ ಪರ್ಯಾಯವಾಗಿ ವಿಶ್ವಕ್ಸೇನನ ಆರಾಧನೆಯನ್ನು ಮಾಡಿದ್ದಾರೆ. ಆ ವಿಶ್ವಕ್ಸೇನ ಆರಾಧನೆಯ ನಂತರ ಸ್ಥಳ ಶುದ್ಧಿಗಾಗಿ, ವಾತಾವರಣ ಶುದ್ಧಿಗಾಗಿ, ದ್ರವ್ಯ ಶುದ್ಧಿಗಾಗಿ, ಆತ್ಮಶುದ್ಧಿಗಾಗಿ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮವನ್ನು ನೆರವೇರಿಸಿ ನಂತರ ಸ್ವಾಮಿಯ ದಿವ್ಯವಾದಂತಹ ಸನ್ನಿಧಾನದಲ್ಲಿ ಸ್ವಾಮಿಯ ಸಿಂಹಾಸನಕ್ಕೆ ಎಡಬಲದಲ್ಲೊಂದು ಸಣ್ಣ ವೇದಿಕೆ, ಆ ವೇದಿಕೆಯ ಮೇಲೆ 5 ಮಣ್ಣಿನ ಪಾತ್ರೆಗಳನ್ನಿರಿಸಿ ನವಧಾನ್ಯಗಳನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿ ಸದ್ಯೋ ಅಂಕುರಾರ್ಪಣೆ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯವನ್ನು ಪೂರ್ಣಗೊಳಿಸಿ ಸ್ವಾಮಿಯ ಬಲಗೈಗೆ ಕಂಕಣವನ್ನು, ಶ್ರೀದೇವಿ ಭೂದೇವಿ ಅಮ್ಮನವರ ಎಡಗೈಗೆ ಕಂಕಣವನ್ನು, ದೀಕ್ಷಾವಸ್ತ್ರಧಾರಿಯಾದಂತಹ ಅರ್ಚಕರ ಬಲಗೈಗೆ ಕಂಕಣವನ್ನು ಕಟ್ಟುವಂತಹ ರಕ್ಷಾಬಂಧನ, ಕಂಕಣ ಧಾರಣೆ, ವಿವಾಹ ದೀಕ್ಷೆ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯವನ್ನು ನೆರವೇರಿಸಿಕೊಟ್ಟು 33 ಕೋಟಿ ದೇವತೆಗಳ ಪ್ರತಿನಿಧಿಯಾಗಿ ಅಗ್ನಿಕುಂಡದಲ್ಲಿ ಅಗ್ನಿಯನ್ನು ಪ್ರತಿಷ್ಠೆ ಮಾಡಿ ಅಗ್ನಿಯನ್ನು ಸಾಕ್ಷಿಯನ್ನಾಗಿ ಮಾಡಿಕೊಂಡು ಈ ಕೈಂಕರ್ಯವನ್ನು, ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮವನ್ನು ನೆರವೇರಿಸಿಕೊಡ್ತಾ ಇರುವಂತಹದ್ದು. ಅದಾದ ನಂತರ ಸ್ವಾಮಿಗೆ ವಸ್ತ್ರ ಸಮರ್ಪಣೆಯನ್ನು, ಮಧುಪರ್ಕ ನಿವೇದನೆಯನ್ನು ಮಾಡಿ ಕನ್ಯಾದಾನಕ್ಕೆ ಸಂಬಂಧಪಟ್ಟಂತಹ ಸಂಕಲ್ಪವನ್ನು ಹೇಳಿ ಮಹಾ ಸಂಕಲ್ಪವನ್ನು ಉಚ್ಚರಿಸಿ ಬಹಳ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಈಗ ಮಂಗಳಕರವಾದಂತಹ ಮಾಂಗಲ್ಯ ಪೂಜೆ ಅನ್ನುವುದನ್ನು ನೆರವೇರಿಸಿಕೊಡ್ತಾ ಇದ್ದಾರೆ. ಸ್ವಾಮಿಯ ಮುಂಭಾಗದಲ್ಲಿ ಭಕ್ತಿಯಿಂದ ಭಕ್ತರಿಗೆಲ್ಲರಿಗಾಗಿ ಅರ್ಚಕ ವರೇಣ್ಯರು ಈ ಕೈಂಕರ್ಯವನ್ನು ನಡೆಸುತ್ತಾ ಪ್ರಾರ್ಥನೆಯನ್ನು ಸಲ್ಲಿಸ್ತಾ ಇದ್ದಾರೆ. ಉನ್ನತ ಪ್ರಾರ್ಥಿತಾ ಶೇಷ ಸಂಸಾಧಕಂ ಸನ್ನತ ಲೌಕಿಕಾನಂದದ ಶ್ರೀಪದಂ ಭಿನ್ನ ಕರ್ಮಾಶ್ರಯ ಪ್ರಾಣಿ ಸಂಪ್ರೇರಕಂ ತನ್ನ ಕಿಂ ನೇತಿ ವಿದ್ವತ್ಸು ಮೀಮಾಂಸಿತಂ. ಭಗವಂತ ಯಾವಾಗಲೂ ಕೂಡ ವಿಶೇಷವಾದ ರೀತಿಯಲ್ಲಿ ವಿದ್ವಾಂಸರ ಮಧ್ಯದಲ್ಲಿ ಚರ್ಚೆಗೆ ವಿಷಯನಾಗಿರ್ತಾನಂತೆ. ಅಂತಹ ಆ ಸ್ವಾಮಿ ಉನ್ನತರು ಏನಾದರೂ ಪ್ರಾರ್ಥನೆಯನ್ನು ಸಲ್ಲಿಸಿದ್ದು ಅಂತಾದರೆ ಸಮಸ್ತವನ್ನು ಕೂಡ ಸಾಧಿಸಿಕೊಟ್ಟು ಅವರನ್ನು ಅನುಗ್ರಹಿಸ್ತಕ್ಕಂತಹ ಮಹಾನುಭಾವ, ದಯಾಮಯ, ಕರುಣಾಳು ಆಗಿರ್ತಕ್ಕಂತಹವನು. ಅಂತಹ ಆ ಸ್ವಾಮಿಯ ದಿವ್ಯವಾದ ತತ್ವವನ್ನು ಶ್ರೀದೇವಿ ಅಮ್ಮನವರು ತಿಳಿದುಕೊಂಡಿದ್ದಾರೆ. ನಮ್ಮೆಲ್ಲರಿಗೆ ತಿಳಿಸಲಿಕ್ಕಾಗಿ ಜಗತ್ತಿನ ತಾಯಿಯಾಗಿರ್ತಕ್ಕಂಥವಳು ಮುಖ್ಯವಾಗಿರ್ತಕ್ಕಂತಹ ಗುರುಸ್ಥಾನವನ್ನು ಅಲಂಕರಿಸಿ ನಮ್ಮೆಲ್ಲರನ್ನು ಅನುಗ್ರಹಿಸ್ತಾ ಇರತಕ್ಕಂತಹದ್ದು. ಅಂತಹ ಆ ತಾಯಿಯ ಮತ್ತೊಂದು ರೂಪವೇ ಭೂದೇವಿ ಅಮ್ಮನವರು. ಹೀಗೆ ಶ್ರೀದೇವಿ ಮತ್ತು ಭೂದೇವಿ ಅಮ್ಮನವರೊಂದಿಗೆ ಜಗದೊಡೆಯನ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ವೈಖಾನಸ ಆಗಮೋಕ್ತ ಪ್ರಕಾರವಾಗಿ ಆಚರಿಸಲ್ಪಡುತ್ತಾ ನಮ್ಮೆಲ್ಲರ ಕಲ್ಯಾಣಕ್ಕಾಗಿ ಕಾರಣೀಭೂತವಾದಂತಹದ್ದಾಗ್ತಾ ಇದೆ. ಅದರ ನೇರ ಪ್ರಸಾರವನ್ನು ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ಭಕ್ತಿ ವಾಹಿನಿಯವರು ಬಹಳ ಸೌಹಾರ್ದತೆಯಿಂದ ನಮ್ಮೆಲ್ಲರೊಂದಿಗೆ ಹಂಚಿಕೊಂಡು ನಾವು ಕೂಡ ಬಂಧು ಬಾಂಧವರು ಮಿತ್ರರು ಎಲ್ಲರಿಂದ ಕೂಡಿದಂಥವರಾಗಿ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಭಾಗಿಗಳಾಗಿ ಜಗದೊಡೆಯನ ಪಾದಪದ್ಮಗಳನ್ನು ನಮಿಸುತ್ತಾ ಆಶ್ರಯಿಸುತ್ತಾ ಕೃತಾರ್ಥರಾಗೋಣ. ಹರೇ ಶ್ರೀನಿವಾಸ ಸಪ್ತಗಿರಿ ವಾಸ ಶ್ರೀ ವೆಂಕಟೇಶ ಗೋವಿಂದ ಗೋವಿಂದ ಆಪದ್ಬಾಂಧವ ಅನಾಥ ರಕ್ಷಕ ಗೋವಿಂದ ಗೋವಿಂದ ಎಂಬುದಾಗಿ ಗೋವಿಂದನ ನಾಮಸ್ಮರಣೆಯನ್ನು ಶ್ರೀದೇವಿ ಮತ್ತು ಭೂದೇವಿ ಅಮ್ಮನವರೊಂದಿಗೆ ಆ ಭಗವಂತನನ್ನು ಸ್ಮರಿಸುತ್ತಾ ರಮಾರಮಣ ಗೋವಿಂದ ಗೋವಿಂದ ಧರಾರಮಣ ಗೋವಿಂದ ಗೋವಿಂದ ಅನಾಕುಲಂ ಗೋಕುಲಮುಲ್ಲಲಾಸ ಯತ್ಪಾಲಿತಂ ನಿತ್ಯಮನಾವಿಲಾತ್ಮ ತಸ್ಮೈ ನಮೋ ನೀರದ ನೀಲಭಾಸೆ ಕೃಷ್ಣಾಯ ಕೃಷ್ಣ ರಮಣ ಪ್ರಿಯಾಯ. ಇದೋ ಮಾಂಗಲ್ಯ ಧಾರಣ ಮಹೋತ್ಸವ ವೀಕ್ಷಿಸಿ ಧನ್ಯರಾಗೋಣ. ಹರೇ ಶ್ರೀನಿವಾಸ. प्रजापतिः सोमगुं राजानमसृजता तन्द्रयो वेदा अन्वसृज्यन्ता तान् हस्ते कुरुता अथ सीता सावित्री श्रीदेव्यै नमः। माङ्गल्यधारण मुहूर्त सुमुहूर्त अस्तु। ध्रुवन्ते राजा वरुणो ध्रुवन्ते वा बृहस्पतिः ध्रुवन्त इन्द्रस्याग्निश्च राष्ट्रं धारयतां ध्रुवाम्। श्रीदेव्यै नमः। माङ्गल्यधारण मुहूर्त सुमुहूर्तो अस्तु। प्रजापतिः सोमगुं राजानमसृजता तन्त्रयो वेदान्वसृज्यन्ता तान् हस्ते कुरुता अथ सीता सावित्री ध्रुवं ध्रुवेण हविषाभिसोमं वृषामसि अथोऽथ इन्द्रः केवलीर्विषा बलिहृदस्करत्। भूदेव्यै नमः। माङ्गल्यधारण मुहूर्त सुमुहूर्त अस्तु। सुप्रतिष्ठितमस्तु। ఎట్టుగూడె పెండ్లి యోగమిద్దరికి నీవేళ అట్టే లక్ష్మీనారాయణ యోగము. ఎట్టుగూడె పెండ్లి యోగమిద్దరికి నీవేళ అట్టే లక్ష్మీనారాయణ యోగము. అట్టే లక్ష్మీనారాయణ యోగము. నెలత కమలవాసి నీవు కమలాక్షుడవు పొలతికి నీకు గూడె పొంతనాలు. నెలత కమలవాసి నీవు కమలాక్షుడవు పొలతికి నీకు గూడె పొంతనాలు. వలుద చక్రవాకాలు వనితకు చాలు. వలుద చక్రవాకాలు వనితకు చాలు. నీవు ఎలమి చక్రాయుధుడవు ఇద్దరికి తగును. ఎలమి చక్రాయుధుడవు ఇద్దరికి తగును. ఎట్టుగూడె పెండ్లి యోగమిద్దరికి నీవేళ అట్టే లక్ష్మీనారాయణ యోగము. అట్టే లక్ష్మీనారాయణ యోగము. శ్రీ భూనిలా సమేత శ్రీనివాస స్వామినః వైవాహికోత్సవ కర్మాంగమోపాసనాగ్నో ప్రధాన హోమం హోష్యే. అదితేన మన్యస్వ అనుమతేన మన్యస్వ సరస్వతేన మన్యస్వ దేవసవిత ప్రసవా. ఓం అగ్నిరేణ ప్రథమో దేవతానాగం సాస్య ప్రజామంత్యమృత్యపాశాత్ తదయకం రాజావరణో నమన్యతాం యథేజక స్త్రీ పౌత్రమకన్నరోధాత్ స్వాహా. ఇమం మే వరణస్తుదేహమమద్యాచమృణయ తామవస్యురాజగే స్వాహా. తత్వాయామి బ్రహ్మణామంతమానసదాశాస్తే ఇడమానో హవిర్భిः అహేడమానో వరణేహ బోదృశకం సమాన ఆయు ప్రమోషీ స్వాహా. త్వన్నోऽగ్నే వరుణस्य విద్వాన్ దేవस्य హేడోపయాసతిష్ఠాः యజిష్టోబన్హితమశోషడానో విశ్వాన్ ద్వేషాగంసి ప్రమమధ్యస్మత్ స్వాహా. సత్తున్నా అగ్నే భవతే నేదిష్టా అస్యావచరో అవయక్ష్మణావరణకం మృడానో వీహమృడీకం సహవోనయేధి స్వాహ త్వమగ్నే అయాస్యయా సన్మనధాహితः అయాసర హవ్యమోహితేయానో దేహి భేషడ్గ స్వాహ ఓం భూ స్వాహ ఓం భవ స్వాహ ఓం శవ స్వాహ ఓం భూర్భవ స్వ స్వాహ అతిథేన్వమగ్స్తాః నమదేన్వమగ్స్తాః సరస్వతేన్వమగ్స్తాః దేవసవిదప్రాసామీః శ్రీనివాస స్వామినః వైవాహికోత్సవకర్మాంగమోపాసనాగ్నౌ లాజహోమం హోష్యే అతిథేన మన్యస్వ హనుమతేన మన్యస్వ సరస్వతేన మన్యస్వ దేవసవిద ప్రసుమా ఇమాన్ లాజానామిత్యభిఘార్యా. ఓం ఇమాన్ లాజానామపామి సమృద్ధికరణాన్ మమ తుభ్యం చ సంవననాం తదగ్నిరనుమన్యతాం ఇయన్నార్యుబభ్రూతేగ్నౌ లాజానాపపంతి దీర్ఘాయురస్తు మే పతిరేభంతాం జ్ఞాతయో మమ స్వాహా ఉదాయుషా స్వాయుషో దోషధీనాగుం రసేనోత్పజ్జన్యస్య సుష్మేణోధస్త మమృతాగుం అను విశ్వాముతత్వయా వయం ధారాపుతన్యా ఇవ అతిగాహే మహిద్విషః. ఓం ఇమాన్ లాజానాపపామి సమృద్ధికరణాన్ మమ తుభ్యం చ సంవననాం తదగ్నిరనుమన్యతాం ఇయన్నార్యుపభ్రూతేగ్నౌ లాజానాపపంతి దీర్ఘాయురస్తు మే పతిరేధంతాం జ్ఞాతయో మమ స్వాహా. ఓం భూ స్వాహా ఓం భవ స్వాహా ఓం శుభ స్వాహా ఓం భూర్భవ స్వ స్వాహా అదితేన్వమగ్స్తాః నమదేన్వమగ్స్తాః సరస్వతేన్వమగ్స్తాః దేవసవిదప్రాసామీః శ్రీనివాస స్వామినః వైవాహికోత్సవకర్మాంగమోపాసనాగ్నౌ సర్వప్రాయశ్చిత్తార్థం అతో దేవాదిషట్వైష్ణవహోమం హోష్యే అదితేన మన్యస్వ నమదేన మన్యస్వ సరస్వతేన మన్యస్వ దేవసవిదప్రసువా. ఓం అతో దేవా అవంతనో యదో విఘ్నర్విచక్రమే పృథివ్యా సప్తధామభిः స్వాహా ఇదం విఘ్నర్విచక్రమే త్రేధానదధేపదం సమూఢమస్య భాగం సురే స్వాహా త్రీణి పదా విచక్రమే విష్ణుర్గోపా అదాభ్యः తదో ధర్మాన్ని ధారయన్ స్వాహా విష్ణో కర్మాణి పశ్యతయదో ప్రదాని పస్పశే ఇంద్రస్య యుత్యస్సఖా స్వాహా తద్విష్ణో పరమం పదకం సదా పశ్యంతి సూర్యः దివే విచక్షురాదరక్ స్వాహా తద్విప్రాశాపి మన్యమో జాగ్రభాగం సస్యమింధరే విష్ణోర్యత్రమం పదక్ స్వాహా. ఓం భూ స్వాహా ఓం భవ స్వాహా ఓం శవ స్వాహా ఓం భూర్భవ స్వ స్వాహా అదితేన్వమగ్స్తాః నమదేన్వమగ్స్తాః సరస్వతేన్వమగ్స్తాః దేవసవిదప్రాసామీః శ్రీనివాస స్వాస్య దేవదేవస్య భగవతో నారాయణస్య శ్రీపదే పురుషోత్తమస్య శ్రీమదఖిలాండకోటి బ్రహ్మాండనాయకస్య శ్రీ భూనిలాసమేత శ్రీనివాస స్వామినః వైవాహికోత్సవకర్మాంగమోపాసనాగ్నౌ కర్మధాత్పుణ్యార్థం ఉపరిష్టాదంత హోమం హోష్యే అదితేన మన్యస్వ హనుమతేన మన్యస్వ సరస్వతేన మన్యస్వ దేవసవిదప్రసువా యదస్య కర్మణోత్తరేరజం యత్వాన్యోనమిహాగరం అగ్నిష్టస్విష్టకర్తృత్తాన్ సర్వగ్రస్విష్టకం కరోతు స్వాహా అగ్నయే స్విష్టకృతే దుహుదహుదాహుతీనాం కామానాగం సమర్థయిత్రే స్వాహా అగ్నయే స్వాహా అగ్నయే నాదాయ స్వాహా అగ్నయే నపతయే స్వాహా ప్రజాపతయే స్వాహా ఇంద్రాయ స్వాహా విశ్వేభ్యో దేవేభ్య స్వాహా సర్వాభ్యో దేవతాభ్య స్వాహా సర్వత్రైవాదిష్టకం సర్వత్రైవానాదిష్టం దేవతమస్మై స్వాహా అగ్నయే సృష్టికృతే స్వాహా వాస్తుపతే నమో వాస్తుపతయే స్వాహా యన్మ ఆత్మనో మిందాభూతగ్నిస్తత్పదనాః జాతవేద విజర్షణి స్వాహా పునరగ్నిచక్షుర్ధాత్రేంద్ర బృహస్పతిః పునర్మే అస్మినాయ మంచక్షురాదత్తమక్షో స్వాహా ఇష్టేభ్య స్వాహా పశరనిష్టేభ్య స్వాహా భేషదందృత్యై స్వాహా నిష్కృత్యై స్వాహా దవరాధ్యై స్వాహా దైవీభ్య స్వాహా తనూభ్య స్వాహా అర్ధ్యై స్వాహా సమృద్ధ్యై స్వాహా సర్వసమృద్ధ్యై స్వాహా. ఓం ఏధోస్య ధీమహి స్వాహా సమిదసి తేజోసి తేజో మయి స్వాహా యమస్య ధీమహి మృత్యోర్మే బాహి స్వాహా సూర్యస్య ధీమహి చక్షుర్మే బాహి స్వాహా సోమస్య ధీమహి చిత్తం మే బాహి స్వాహా వాయోర్ధీమహి ప్రాణాన్మే పాహి స్వాహా బ్రహ్మణో ధీమహి బుద్ధిం మే పాహి స్వాహా సప్తదే అగ్నే సమిత సప్తదిక్వా సప్తర్షి సప్తధామ ప్రియాణి సప్తహోత్రా సప్తధాత్వా యదంత సప్తయో నీరాపణస్వా కృతేన స్వాహా రతధాన విత్వాని నష్టభృతేన పూర్ణమాహుతింజుహో మిమనధా ప్రజాపతయే స్వాహా అగ్నిర్భుక్తం వేదభుక్తం జౌర్భుక్తం పృథివీ భుక్తం ఓషధివనస్పతి గంధర్వాప్సరసశ్చైవ భుక్తం అగ్ని చైనం వేద చైనం జౌర్ చైనం పృథివీ జీర్ణం ఓషధివనస్పతి గంధర్వాప్సరసశ్చైవ జీర్ణం సమందాం బర్హిర్హవిషా కృతేన సమాదిత్యైర్వసభిः మరుద్భిः. समिन्द्रेण विश्वेभिर्देवेभिरङ्कां दिव्यं नभो गच्छतु यत्स्वाहा। आद्यशेषम् इन्द्राय जहोमि स्वाहा। अग्निस्तृप्यतो वेदस्तृप्यतो ज्योस्तृप्यतो पृथिवीतृप्यतो ब्रह्माद्यास्तृप्यन्तां ओषधमस्तृकर्वाप्रसस्यैव मे दक्षिणपितृपितामहापितामहाचाक्षयमस्तृप्यन्तां मदितेन्ममकुस्ताः अनुमदेन्ममकुस्ताः सरस्वतेन्ममकुस्ताः देवसमितप्रासावीः आवाहनदेवताभ्यो नमः। यदा सुखं यदा स्थानं प्रवेशयामि पवित्रं च पवित्रं मे भूयात् स्वाहा। पूर्णमसि पूर्णं मे भूयात् स्वाहा। सदसि सन्मे भूयात् स्वाहा। सर्वमसि सर्वं मे भूयात् स्वाहा। अक्षरमक्षत्यै जुहोमि अक्षितमसि मामे श्रेष्ठाः वर्षिता कक्परेष्टाग्रं अपावधीं त्वेषं वचो अपावधीः स्वाहा। ऊर्ध्वं यज्ञं पृथिव्या दिवो वा विष्णुतमा पृथिव्या स्वाहा। पश्चिमतः परिधिपमणया दक्षिणतः परिधिपमणया उत्तरतः परिधिपमणया पश्चिमतो विष्णो सुद्रमसि दक्षिणतो विष्णो सुद्रमसि उत्तरतो विष्णो सदनमसि प्राच्यां विष्णो सदनमसि सर्वानन्यान् परसमुख्या ग्रन्थीन् विसृत्यार्भिप्रोक्ष्य आप्यायन्तामिति जुहोति आप्यायन्तामापवोषधयो मरुतां प्रोषधयस्तदिमं गच्छततो नो वृष्टिमेरय स्वाहा। शुद्ध्यन्तां देवसदनं शुद्ध्यन्तां देवसदनं भूतिस्मातेर्लभते नित्यकं सर्वयज्ञकृतं भवेत्। अग्निवार्दयो भूतिः आदित्यः सोमो नमः। त्रयायुषं जमदग्ने कश्यपस्य त्रयायुषं यद्देवानां त्रयायुषं तन्मे अस्तु त्रयायुषाम्। त्रयायुषं जमदग्ने कश्यपस्य त्रयायुषं यद्देवानां त्रयायुषं तन्मे अस्तु त्रयायुषाम्। दीर्घायुत्वाय बलाय शताय शतं च वर्चसे त्रयायुषाम्। आबोहिष्ठामयो भवस्तानमूर्ते तथादरामहेरणाय दक्षते योमस्य भारगते हनः वसते नम मातरः तस्मा अरङ्गमाम भोगस्य क्षयाय जिन्वधा आपो जनयधा जनः। यत्तेऽग्ने तेजस्ते नाहं तेजस्वी भूयासं यत्तेऽग्ने वर्चस्ते नाहं वर्चस्वी भूयासं यत्तेऽग्ने हरस्ते नाहं हरस्वी भूयासं मयि मेधामयि प्रजामयि यज्ञस्तेजो दधातमयि मेधामयि प्रजामयि इन्द्र इन्द्र दधातमयि मेधामयि प्रजां मयि सूर्यो भ्राजो दधातु। ॐ मन्त्रहीनं क्रियाहीनं भक्तहीनं वदासनाय क्रन्दमया देव परिपूर्णं ततस्त्रे प्रागश्चित्तानि शेषानि होमकर्मात्मकानि वै तानि शेषापशेषाणां कृष्णानुस्मरणं मनं कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायेत समर्पयामि। ब्रह्मणे नमः सोमाय नमः पुनःपात्रज्ञ ब्रह्मणे नमः सोमाय नमः यदा सुखं स्थानं प्रवेशयामि अग्निपुरुषाय नमः पुनःपात्रज्ञाचमनीयं समर्पयामि अग्निपुरुषाय नमः गुडोपहारं निवेदयामि आज्योपहारं निवेदयामि अग्निपुरुषाय नमः सर्वोपचारान् समर्पयामि। भगवत्समारोपणं सर्वं श्री श्रीनिवासार्पणमस्तु। यज्ञेश्वराय नमः। यथा सुखं यथा स्थानं प्रवेशयामि। वन्दे वन्द्यं सदानन्दं वासुदेवं निरञ्जनम् इन्दिरापतिमाद्यादिवरदेशवरप्रदं नमामि निखिलाधीशकिरीटाघृष्टपीठवत् हृत्तमशमनेर्काभं श्रीपतेः पादपङ्कजम्। हरे ಶ್ರೀನಿವಾಸ ಅಖಿಲಾಂಡಕೋಟಿ ಬ್ರಹ್ಮಾಂಡ ನಾಯಕ ದೇವದೇವೋತ್ತಮ ದೇವತಾ ಸಾರ್ವಭೌಮ ಕಲಿಯುಗ ಪ್ರತ್ಯಕ್ಷ ದೈವ ಶ್ರೀ ಶ್ರೀನಿವಾಸ ರಕ್ಷಮಾಂ ರಕ್ಷ ಪಾಹಿ ಮಾಂ ಪಾಹಿ ಎಂಬುದಾಗಿ ಭಕ್ತರೆಲ್ಲರೂ ಕೂಡ ಸ್ವಾಮಿಯ ಪಾದ ಪದ್ಮಗಳನ್ನು ಆಶ್ರಯಿಸಿ ಸ್ವಾಮಿಯ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಭಾಗಿಗಳಾಗ್ತಾ ಇದ್ದಾರೆ. ಅದರಲ್ಲಿ ಅಗ್ನಿಗೆ ನೈವೇದ್ಯವನ್ನು ಕೊಟ್ಟು ಪೂರ್ಣಾಹುತಿಯನ್ನು ಕೊಟ್ಟು ಸರ್ವಂ ಶ್ರೀ ಶ್ರೀನಿವಾಸಾರ್ಪಣಮಸ್ತು ಎಂಬುದಾಗಿ ಕರ್ಮದ ಶುದ್ಧತೆಯನ್ನು ಸಂಪಾದನೆ ಮಾಡಿ ಅರ್ಚಕವರೇಣ್ಯರು ಆಲಯ ಸಂಪ್ರದಾಯ ಶ್ರೀ ವೈಷ್ಣವ ಸಂಪ್ರದಾಯಕ್ಕೆ ಸಂಬಂಧಪಟ್ಟಂತಹ ವಾರಣ ಮಾಯರೆಂ ಎಂಬುವಂತಹ ಕೈಂಕರ್ಯವನ್ನು ನೆರವೇರಿಸಲಿಕ್ಕೆ ಸಿದ್ಧರಾಗಿದ್ದಾರೆ. ಅನ್ನಮಾಚಾರ್ಯ ವಂಶಸ್ಥರು ದೀಕ್ಷಾವಸ್ತ್ರಧಾರಿ ಆಗಿರತಕ್ಕಂತಹ ಅರ್ಚಕರು ಎದುರು ಬದಲಾಗಿ ಕುಳಿತುಕೊಂಡು ಎರಡು ತೆಂಗಿನಕಾಯಿಗಳನ್ನು ಉಳಿಸಿಕೊಳ್ತಾ ಇರುವಂತಹ ದೃಶ್ಯವನ್ನು ನಾವು ನೋಡ್ತಾ ಇದ್ದೇವೆ. ಇದೊಂದು ಘಟನೆಯ ನೆನಪಿನಲ್ಲಿ ನಡೆಸುವಂತಹ ಕಾರ್ಯಕ್ರಮವಾಗಿದೆ. ತಮಿಳುನಾಡಿನ ಶ್ರೀವಿಲ್ಲಿ ಪುತ್ತೂರಿನಲ್ಲಿ 12 ಆಳ್ವಾರರಲ್ಲಿ ಒಬ್ಬರಾದಂತಹವರು ವಿಷ್ಣುಚಿತ್ರವರ ಮಗಳೇ ಗೋದಾದೇವಿ ಭೂದೇವಿಯ ಅಂಶ ಸಂಭೂತಳು. ಆ ತಾಯಿ ಕನಸಿನಲ್ಲಿ 1000 ಆನೆಗಳನ್ನು ತೆಗೆದುಕೊಂಡು ಶ್ರೀಕೃಷ್ಣ ತನ್ನ ತಂದೆಯ ಬಳಿಗೆ ಬಂದು ಕನ್ಯಾದಾನ ಮಾಡುವಂತೆ ಕೇಳಿಕೊಳ್ಳುವ ದೃಶ್ಯವನ್ನು ನೋಡುತ್ತಾಳೆ. ಅದನ್ನು ತನ್ನ ಸಖಿರಿಗೆ ವಿವರಿಸುತ್ತಾಳೆ. ಆ ಘಟನೆಯ ನೆನಪಿನಲ್ಲಿ ನಡೆಸುವಂತಹ ಕಾರ್ಯಕ್ರಮವೇ ವಾರಣ ಮಾಯರೆಂ ಎಂಬುದಾಗಿ. ವಾರಣ ಅಂದರೆ ಆನೆ, ಆಯಿರ ಎಂದರೆ 1000, 1000 ಆನೆ ಎಂಬ ಹೆಸರನ್ನು ಇರಿಸಿದ್ದಾರೆ. ಅದಾದ ನಂತರ ಜಗದೊಡೆಯನ ದಿವ್ಯವಾಗಿರತಕ್ಕಂತಹ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಮಾಲಾ ಪರಿವರ್ತನೆ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯವನ್ನು ನಾವು ವೀಕ್ಷಿಸ್ತಾ ಇದ್ದೇವೆ. ಜಗದೊಡೆಯನ ಕೊರಳನ್ನು ಅಲಂಕರಿಸಿದಂತಹ ಗಜಮಾಲೆಯನ್ನು ತೆಗೆದುಕೊಂಡು ಶ್ರೀದೇವಿ ಅಮ್ಮನವರ ಕೊರಳಿಗೆ ಅರ್ಪಿಸಿದ್ದಾರೆ. ಪುನಃ ಆ ಮಾಲೆಯನ್ನು ಜಗದೊಡೆಯನಿಗೆ ಅರ್ಪಿಸುತ್ತಾರೆ. ಪುನಃ ಆ ಮಾಲೆಯನ್ನು ತೆಗೆದುಕೊಂಡು ಭೂದೇವಿ ಅಮ್ಮನವರಿಗೆ ಅರ್ಪಿಸುವಂತಹದ್ದು, ಅದಾದ ನಂತರ ಪುನಃ ಜಗದೊಡೆಯನಿಗೆ ಅರ್ಪಿಸುತ್ತಾರೆ. ಹೀಗೆ ಒಂದೇ ಮಾಲೆಯನ್ನು ಪರಸ್ಪರ ಬದಲಾಯಿಸಿ ಮಾಲಾ ಪರಿವರ್ತನೆ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯವನ್ನು ನೆರವೇರಿಸಿಕೊಡುತ್ತಾರೆ. ಮಾಲಾ ಪರಿವರ್ತನೆ ಅನ್ನುವ ಕೈಂಕರ್ಯ ಪರಿಸಮಾಪ್ತಿಯಾಗ್ತಾ ಇದ್ದಂತೆಯೇ ಬಿಡಿಯ ಸಿಂಹಾಸನದಲ್ಲಿ ನಮಗೆ ದರ್ಶನವನ್ನು ನೀಡ್ತಾ ಇರುವಂತಹ ಶ್ರೀದೇವಿ ಮತ್ತು ಭೂದೇವಿ ಅಮ್ಮನವರು ಸ್ವಾಮಿಯ ಸಿಂಹಾಸನದಲ್ಲಿಯೇ, ಸ್ವಾಮಿಯ ಎಡಬಲದಲ್ಲಿಯೇ ವಿರಾಜಿಸುತ್ತಾ ನಮ್ಮೆಲ್ಲರನ್ನ ಅನುಗ್ರಹಿಸುತ್ತಾರೆ. ಅಂತಹ ಶ್ರೀದೇವಿ ಭೂದೇವಿ ಸಹಿತನಾದ ಜಗದೊಡೆಯನ ದಿವ್ಯವಾದಂತಹ ದರ್ಶನವನ್ನು ಪಡೆದುಕೊಂಡು ಭಕ್ತರೆಲ್ಲರೂ ಕೂಡ ಹರ್ಷೋದ್ರೇಕದಿಂದ ಕೈಗಳನ್ನು ಮೇಲೆತ್ತಿ ಚಪ್ಪಾಳೆಯನ್ನು ತಟ್ಟುತ್ತಾರೆ, ನಮಿಸುತ್ತಾರೆ. ಸ್ವಾಮಿಯ ನಾಮವನ್ನು ಕಂಠಪೂರ್ಣವಾಗಿ ಉಚ್ಚ ಸ್ವರದಿಂದ ಉಚ್ಚರಿಸಿ ಸ್ವಾಮಿಯನ್ನು ಅನುಗ್ರಹಿಸು ಎಂಬುದಾಗಿ ಪ್ರಾರ್ಥನೆಯನ್ನು ಸಲ್ಲಿಸುತ್ತಾರೆ. ಅದಾದ ನಂತರ ಶ್ರೀದೇವಿ ಭೂದೇವಿ ಸಹಿತನಾದ ಜಗದೊಡೆಯನಿಗೆ ಅಕ್ಷತಾರೋಪಣ ಕಾರ್ಯಕ್ರಮವಿರುತ್ತದೆ. ಕರ್ಪೂರ ನೀರಾಜನವನ್ನು ಅರ್ಚಕವರೇಣ್ಯರು ನೀಡಿ ಸಹಾಯ ಮಾಡಿದಂತಹ ಅರ್ಚಕರನ್ನು ಸ್ವಾಮಿಯ ಮುಂಭಾಗದಲ್ಲಿ ಕುಳ್ಳಿರಿಸಿ ಕಲ್ಯಾಣದ ಅಕ್ಷತೆ, ತಾಂಬೂಲ, ದಕ್ಷಿಣೆ, ಫಲಾದಿಗಳನ್ನು ಕೊಟ್ಟು ಆ ಅರ್ಚಕರನ್ನು, ಸಹಾಯಕರನ್ನು, ಪರಿಚಾರಕರನ್ನು ಸನ್ಮಾನಿಸಿ ಕಾರ್ಯಕ್ರಮವನ್ನು ಪರಿಸಮಾಪ್ತಿಗೊಳಿಸ್ತಾರೆ. ಸರ್ವೇ ಜನ ಸುಖಿನೋ ಭವಂತು, ಸಮಸ್ತ ಸನ್ಮಂಗಳಾನಿ ಭವಂತು, ಸರ್ವೇಪಿ ಸುಖಿನಃ ಸಂತು, ಸರ್ವೇ ಸಂತು ನಿರಾಮಯಾಃ, ಸರ್ವೇ ಭದ್ರಾಣಿ ಪಶ್ಯಂತು, ಮಾ ಕಶ್ಚಿತ್ ದುಃಖ ಭಾಗ್ ಭವೇತ್. ಸಪ್ತಗಿರಿವಾಸ ಶ್ರೀ ವೆಂಕಟೇಶ ಗೋವಿಂದ ಗೋವಿಂದ, ಆಪದ್ಬಾಂಧವ ಅನಾಥ ರಕ್ಷಕ ಗೋವಿಂದ ಗೋವಿಂದ. ಅಖಿಲಾಂಡ ಕೋಟಿ ಬ್ರಹ್ಮಾಂಡ ನಾಯಕನ ದಿವ್ಯವಾದಂತಹ ಉತ್ಸವ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಂಡಂತಹ ಭಕ್ತರಾದ ನಾವೆಲ್ಲರೂ ಕೂಡ ಧನ್ಯಜೀವಿಗಳು. ಸ್ವಾಮಿಯ ಅನುಗ್ರಹ ಸರ್ವದಾ ನಮ್ಮೆಲ್ಲರ ಮೇಲೆ ಹೀಗೆ ಇರಲಿ ಎಂಬುದಾಗಿ ಪ್ರಾರ್ಥನೆಯನ್ನು ಸಲ್ಲಿಸುತ್ತಾ ಸರ್ವೇ ಜನ ಸುಖಿನೋ ಭವಂತು, ಸಮಸ್ತ ಸನ್ಮಂಗಳಾನಿ ಭವಂತು, ಸರ್ವೇ ಸುಖಿನಃ ಸಂತು, ಸರ್ವೇ ಸಂತು ನಿರಾಮಯಾಃ, ಸರ್ವೇ ಭದ್ರಾಣಿ ಪಶ್ಯಂತು, ಮಾ ಕಶ್ಚಿತ್ ದುಃಖ ಭಾಗ್ ಭವೇತ್, ಮಾ ಕಶ್ಚಿತ್ ದುಃಖ ಭಾಗ್ ಭವೇತ್ ಎಂಬುದಾಗಿ ಪ್ರಾರ್ಥನೆಯನ್ನು ಸಲ್ಲಿಸುತ್ತಾ ಇದು ಅಕ್ಷತಾರೋಪಣ ಕಾರ್ಯಕ್ರಮವನ್ನು ವೀಕ್ಷಿಸಿ ಧನ್ಯರಾಗೋಣ, ಸಪ್ತಗಿರೀಶನ ಕೃಪೆಗೆ ಪಾತ್ರರಾಗೋಣ. పిడికిట తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. బిరుదు మగని కంటే పెండ్లి కూతురు, బిరుదు. పెడమరలి నవ్వినే పెండ్లి కూతురు. పెట్టనే పెద్ద తురుము పెండ్లి కూతురు, నేడే పెట్టెడు చీరలు గట్టే పెండ్లి కూతురు. పెట్టనే పెద్ద తురుము పెండ్లి కూతురు, నేడే పెట్టెడు చీరలు గట్టే పెండ్లి కూతురు. గట్టిగా వెంకటపతి కౌగిటను, గట్టిగా.